수면무호흡증 남자만 걸린다고요? 여성은 전혀 다른 모습으로 나타납니다. 첫째, 코골이보다 무기력이 먼저 옵니다. 아침부터 피곤하고 하루 종일 집중이 안 되죠? 둘째, 폐경 이후 발병률이 급격히 높아집니다. 호르몬 변화가 기도 근육을 약하게 만듭니다. 셋째, 불면과 우울감이 동반될 수 있습니다. 남성보다 수면의 질 저하가 감정에 더 크게 작용합니다. 넷째, 아침 두통과 어깨 결림이 잦습니다. 밤새 근육이 긴장해 편히 못 쉬기 때문이죠. 다섯째, 체형이 날씬해도 안심할 수 없습니다. 목 구조나 호르몬 영향만으로도 발병할 수 있습니다. 여성 수면무 호흡증은 조용한 증상이 많아 놓치기 쉽습니다. 평소 피로가 심하다면 수면 상태를 꼭 확인하세요. 당신의 수면 건강이 함께합니다.